హాయ్ హలో నమస్తే ఫ్రెండ్స్, వెల్కమ్ టు రానమ్మ కుకింగ్ హౌస్. ఈరోజు మేము పుచ్చకాయలో చికెన్ కర్రీ చేస్తున్నాం. చాలా బాగుంటుంది, వాటర్ మిలన్ చికెన్. ఫ్రెండ్స్, మీకు మా వీడియోస్ నచ్చితే ప్లీజ్ లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ఇది బాగుంది. చికెన్ రెడీ, కోకోనట్ రెడీ. మొత్తం అయిపోయింది లోపల వాటర్ మిలన్ జ్యూస్ అంతా. ఇంకా నెక్స్ట్ మనం చికెన్ మ్యారినేట్ చేసుకుందాం. ఫ్రెండ్స్, మనం ఫస్ట్ చికెన్ కడుక్కుందాం. స్కిన్లెస్ చికెన్ తీసుకోండి. మేమైతే 1 kg తీసుకున్నాం. ఒక దాంట్లో 1/2 kg, ఇంకొక పుచ్చకాయలో 1/2 kg వేస్తాం. ఫ్రెష్ కడుక్కోండి. కడగలే, కడకరా. ఫ్రెండ్స్, ఇప్పుడు మనం చికెన్ మ్యారినేషన్ చేద్దాం. ఫస్ట్ కారం వేసుకోండి తగినంత. కొంచెం స్పైసీని వేసుకోండి. పసుపు వేసుకోండి. ధనియాల పొడి వేసుకోండి. గరం మసాలా వేసుకోండి. మొత్తం మసాలా హోమ్ మేడ్, ఇది ఇంట్లో కొట్టుకొచ్చినాం. ఉప్పు వేసుకోండి తగినంత. బగారా ఆకులు వేసుకోండి, బిర్యానీ ఆకులు. మీకు ఇష్టం ఉంటే కొన్ని జీడిపప్పులు వేసుకోండి. ఉల్లిపాయలు వేసుకోండి, ఉల్లిగడ్డలు. టమాటాలు, పచ్చిమిర్చి వేసుకోండి. పుదీనా వేసుకోండి. కొత్తిమీర వేసుకోండి. ఫైనల్గా కరివేపాకు వేసుకోండి. నూనె పోసుకోండి, ఆయిల్. కలపండి మంచిగా. అల్లం వెల్లిపాయ వేసుకోండి. మొత్తం కలుపుకున్నాక వేసుకోవాలి, అట్లయితే మనకి ఫ్లేవర్ అనేది ఉంటుంది. మమ్మీ ఇది వేసి నెక్స్ట్ ఇంకొంచెం పెరుగు పోసి కలిపితే సూపర్ వస్తుంది. పెరుగు పోసుకోండి కొంచెమే, బిర్యానీ పోసుకున్నట్టు అంత అవసరం లేదు, కొంచెం పోసుకుంటే చాలు, టేస్ట్ కోసం మాత్రమే. కలుపు పెరుగు మంచిగా.
ఫైనల్గా నిమ్మకాయలు పిండుకోండి. ఫ్రెండ్స్, ఈ పుచ్చకాయలల్లా అరిటాకులు పెట్టుకోండి, మొత్తం కాలిన ఏం కాకుండా. మనం ఇప్పుడు మంట పెట్టి కాలుస్తాం కాబట్టి చికెన్ సేఫ్ ఉంటుంది, మాడిపోకుండా. మరి సార్ అది ఫ్రెండ్స్, ఈ కప్పులో నేను మూస్తానికి మైదాపిండి వేసుకోండి. మనం బిర్యానీకి ఎట్లా పెట్టుకుంటాం, కుండకైనా గిన్నెకైనా అట్లా పెట్టుకుంటే మైదాపిండి ఏరు పోకుండా మనకి మంచిగా తొందరగా ఉరుకుతుంది. మైదాపిండి పెట్టుకోండి ఏరు పోకుండా. ఇది తీసి క్యాప్ దాన్ని పెట్టుడే, డిప్ప తలిగిసి అయిపోతుంది. డిప్ప పుచ్చకాయ డిప్పని మూసేసి పెట్టు. డిప్ప సందేం రాదు, గట్టిగా వత్తు. ఇది మెత్తు, మైదాపిండి మెత్తు. ఎందుకు కూర్చోబెట్టింది ఇప్పుడు వద్దు, గాలి పోవద్దు మనకు మెయిన్గా. నూనె అద్దుకొని పెడుతున్నా. ఓకే, సెట్ అయిపోయింది, రెడీ అయిపోయింది. ఫ్రెండ్స్, ఇప్పుడు మనం ఇటుకలు పెట్టుకుందాం. ఇటుకల మీద అది పుచ్చకాయలు పెట్టుకోవడానికి మంట పెడతానికి రెండు ఇటుకలు అయితే పెట్టుకుంటున్నాం. ఆడోడు పెట్టు, కొంచెం దగ్గర పెట్టు. అది చాలు, ఇంకా ఆడబెట్టు అది. ఫ్రెండ్స్, ఇటుకలు అయితే అయిపోయినాయి. నెక్స్ట్ ఇంకా అడ్డ పెట్టుకోడే. చిన్న చిన్న పుల్లలు కొన్ని, పెద్దవి కొన్ని తీసుకోండి. చిన్న చిన్న పుల్లలు ఏమో పైన, పెద్ద ఏమో కింద పెడితే అయిపోతుంది. ఫ్రెండ్స్, ఇంకా పుచ్చకాయ దాని మీద పెట్టుకోండి, పొయ్యి మీద. ఇంకోటి పెట్టిడ. ఫ్రెండ్స్, పైనంగా కూడా ఉడుకుతానికి పైనంగా వేసుకోండి.
ఏ మమ్మీ పైన వేసి మంట అటు పెట్టు అదే అంటుకుంటుంది ఇంకా ఓకే ఏ దాని మీద కూడా అది అంటుకుంటుంది పుచ్చకాయ ఫ్రెండ్స్ దాదాపు మొత్తం ఉడికిపోయింది అనుకుంటా చూడండి నల్లగా అయింది అది కూడా అయ్యింది కొంచెం ఇంకొక 5 minutes మొత్తం మట్ట తీసేసి అట్నే ఉంచి తర్వాత తీసేసుకుందాం ఫ్రెండ్స్ చికెన్ అయితే ఉడికింది అనుకుంటా దింపుకుందాం పుచ్చకాయ తీసుకోదాం టేబుల్ పెట్టు ఓకే మూతది పక్క పెట్ట అబ్బా మంచి ఉడికింది స్మెల్ కూడా మస్తు వస్తుంది ఇంకా నెలవి గిన్నెలా కూడా కాలుతుంది చూసుకో ఫ్రెండ్స్ ఇప్పుడు మనం టేస్ట్ చేద్దాం పేరాలు తీసుకున్నాం మురుమురాలు ఓకే ఎట్లా ఉంది బాగుంది ఒకసారి ముక్క చూడు ఉడికిందో లేదు ఉడికింది మంచిగా ఉడికింది ఓకే ఫ్రెండ్స్ మీకు మా ఛానల్ నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి లైక్ చేయండి కామెంట్ చేయండి షేర్ చేయండి బాయ్ ఫ్రెండ్స్